阿爸，你今日来为唔送上系么？我嘅腳上擺長島過後，一直去到新年。做乜嘅會唱到呢？我挺歡喜咧，冇注意就唱到腳。元旦我報到係我來咗同五朋友轉來，看樣啊係圖嘅新橋轉來咧。恭喜阿爸，準備到了套新橋嘅年紀咧。就係太過歡喜，仲加冇解下腳實挫傷咧。阿爸，身體要多注意哦。小口傷啦，冇事情嘅。阿爸，請問腳冇送上要幾多日咧？大約要30日。因為拖到呢一下長來呢。前幾日冇感覺，根本一早先開始感覺有些痠癢咯。阿爸，我讓你看一下哈。不過，我記得人講嘅，慢看唔當左看，左看唔當右方哦。呢片有烏槍，阿爸冇發現哦。就係因為唔會痛，冇想講兩位有隻烏槍。好的烏槍冇結太片，可以跳入高半夜過一下，見你過就好咧。請問你血壓肉要準是什麼？我屋下嘅半養者，當日都係침묵中的愛是肉啊！你放心，我全有找時間說。安樣前好，全部卡老廚房搶半夜，記得愛到肉世界為兩肉高哦。人講3分是肉，7分調理，自家喊你愛多保養哦。好，心夢主人。